พี่น้อง คนนั่งสอนหลอน ถ้าเบิ่งหมอลำ แต่อันนั้นพวกหมอลำนี่แหละยังบ่ได้ลงโตกันพี่น้องเอ้ย ยังลงโตบ่ได้ในนั้น ยังพากันนั่งสอนหลอนอยู่ ยังลงโตบ่ได้พี่น้อง จักสิแบบใดเนาะ จักสิ คันว่าผ้าป่ากะผ้าป่ากะเสียแผนแหละ ล้มเหลวแหละ บ่ได้มา ผ้าป่ามาทอดกะ แบบนี้กะมีเนาะพี่น้องบ้านเฮาอะนะ จักสิว่ากันแนวใด อันนี้ถ้าลุ้นถ้าเบิ่งบัดนี้ สรุปแล้วหมอลำเรื่องนี่สิเป็นบ้านแม่ตาจ่ายหรือไผสิจ่ายยังบ่ทันฮู้ รอลุ้นรอชมคลิปไปนำกันเรื่อยๆ พี่น้อง โอ้ แบบนี้ก็มีพี่น้องเอ้ย หากะสิพ้อสิเห็นเนาะ จังใดกะ ค่ะ เบิ่งเขาเจ้ามานั่งฟังหมอลำเรื่องสอนหลอนเฮ็ดบาปเขาเจ้าได้นี่ นั่งฟังหมอลำเรื่องสอนหลอน อันหมอลำเรื่องพันยังลงโตบ่ได้เลย ยังบ่ทันได้ อันลำบ่ทันได้เกียมได้หยังเลย ลาแล้วพี่น้อง สำหรับคลิปนี้พบกันคลิปหน้าพี่น้อง จังใดจังใดก็ฝากกดไลค์กดแชร์เป็นกำลังใจให้แหน่เด้อพี่น้องเอ้ย สู้ๆ ไปเรื่อยๆ โอ้ย กะโพดกะโพดจนเอาหัวสิงอกเลย ซ่าอีกแล้ว เออ ซ่าก็ว่าบ่เป็นแหละเนาะ อันพอลงรถแล้วก็ซ่าแท้ๆ เอา เฉพาะเฮ็ดจังหวะรถเขากลับเต็ม เออ เฮ็ดบาปนั่นว่ะ บ้านเขาก็บ้านน้องติมเนาะ บ่ได้ ไม่บ้านเจ้าเลย บ่ได้ อ้าย บ้านเฮาอยู่พุ้น นั่นก็คือ บ้านเหนือ เออ เฮ้ย เฮ็ดบาปเขาเจ้านะ มานั่งสอนหลอนอยู่นะ กูมานั่งแต่เว็นน่ะก็จนเมื่อยแข้งเมื่อยขา โอ้ เขาไปต้านแล้วเขาจะสิเฮ็ดอันต่อนี่ จักยังบ่ทันได้ลำได้หยังเลย เขาเจ้ากัน อ้ายเจ้าไปถามเด้ มันบ่ลงโตเขาก็บอกนี่แหละ แบบมันรับผิดชอบบ้าน เกี่ยวกับบ้านเด้ มันคุยบ่ได้เนาะ ว่าคนที่จ้างมันบ่อยู่แล้ว ตัดตัว ถ้าเล่นแล้วสิตัดคอเลยเนาะ มันก็ซ้ำกับมาหลอกลวงบ้าน เจ้ามาเมืองจำพรก็มีเนาะ พี่น้องมองไปน่ะหน้าสดหน้าเอกเนาะน่ะ กะอิงใส่ทุนฮอนเนาะ ในการสร้างสา แม่บ้านกับเอื้อยแพงศรีเนาะ ทางนางเอกหมอลำเรื่องเพิ่นมาแก้ข่าวพี่น้อง หลังจากว่าเฮ็ดแนวใดเนาะ มันกะ มันการสร้าง การสร้าง การพัฒนา เกิดเรื่องขึ้นแบบนี้เนาะ ก็บ่ได้คาดคิด อันนี้ก็หมดหลายสิบล้านเนาะ เออ พอเงินชอบมาหาได้ หรือว่าเงินรวมเฮาก็บ่หลาย เออ เก็บนำพ่อแม่ประชาชนก็ตั้งแต่เดือน 12 เนาะ จนฮอดเดือน 5 เดือน 6 เพื่อการสร้างสา หลายอันหลายแนวเนาะ ถนนหนทาง หรือว่าสุขศาลา หรือว่าศาลาองค์ธรรม มาหว่างใดเพิ่นมาเฮ็ดชลประทานอยู่ทางลุ่ม ก็แม่นได้ปั๊มไปหน้าหัวค่ำ ก็หมดหลายล้านเติบเนาะ อันนี้ก็แม่นพระอาจารย์ผู้นี้หั้นแหละเนาะ บ่แม่นอาจารย์อาจมเนาะ เออ ผู้ไปน่ะ เปลี่ยนชื่อ มาสิจ้างหมอลำ เห็นบ่ บาดสิเว้าเปลี่ยนชื่อใหม่บ่เด้อ เครื่องพ่อแม่ประชาชนบ่ให้เครื่องออกต้นญาติโยม ให้บ้านบ่ให้เสีย เสียหยังก็ไม่ให้เอามาเลยแหละเนาะ คือว่าแล้วคันบ่ได้ คันของที่ละยากเนาะ เออ จะว่าเฮ็ดแนวใดเนาะ เออ เบิ่งความจำเป็นนำกัน เออ กะตามซ่าเพิ่นสิเชื่อ กะเพิ่นเอาพุ้น เอาชื่อเสียงนายกรัฐมนตรีพุ้น ได้ เออ เอาชื่อเสียงของเพิ่น แต่บ่เป็นหยัง รูปภาพของเพิ่นเฮาเก็บกำได้ ข้อมูลก็เก็บกำได้เรียบร้อยแล้ว ถ้าบ่เห็นกลับมามื้ออื่นบ่มีวี่แวว ก็บ่ดนเนาะ บ่ให้เกินประมาณ 3 มื้อแน่นอน ไปบ่รอด เออ คันบ่กลับมาในมื้ออื่นนี่แม่นบ่ดนเนาะ เพราะว่ารูปภาพเฮาก็ ได้บันทึกเรียบร้อยเนาะ แล้วก็ แม่ใหญ่บ้านกับเอื้อย เพิ่นก็ แพงศรีเนาะ ถือว่านางเอกหมอลำเรื่องเพิ่นมาแก้ข่าวพี่น้อง ถือว่า พอสิเอาผิดได้กับ หมอลำเรื่องเนาะ มันก็เกิดเหตุการณ์ที่ว่า คือว่าแม่ก่อน ผู้สิมาจ้างนะ หนีงาน สิตกลง เนาะ ก็ว่าแม่นเนาะ เพิ่นก็เอาแบบ คืออยู่ในวัด อยู่ในวาอันนั้นนะ ห่มผ้าเหลืองเนาะ เฮาก็นับถือ บ่คิดว่าเพิ่นสิมาเฮ็ดแบบนี้ เซ็นสัญญาคักแน่ จ้ำตาคักแน่ได้ บ่แม่นสิว่ามาแบบคำเว้ากันซื่อๆ เนาะ แล้วก็โตเพิ่นเซ็นสัญญาหั่นกะ เฮากะบันทึกไว้เรียบร้อยแล้วเนาะ ถือว่าเพิ่นไปบ่รอดไสดอก คันบ่กลับมารับผิดชอบในงานนี้แม่นกะสิเห็นกันเนาะ เพิ่นมาเฮ็ดแบบนี้กะถือว่าบ่ถืก ผิดได้หลายทั้งสงฆ์ แล้วกะอีตนทั้งญาติพี่น้อง อีพ่ออีแม่ของเฮาตั้งอกตั้งใจที่เกียมต้อนรับ เกียมสะดุ้งทุกสิ่งทุกอย่าง โต๊ะตั้งเต็นท์ เกียมต้อนรับหั้นนะ บ่แม่นสิง่ายๆ เนาะ ร่วมแรงร่วมใจกัน แต่จำเป็นเนาะ ทั้งเครื่องเสียงกะ เฮาก็ร่วมกันแล้วว่า มันได้มาแล้วจังซี่ ก็เลยว่าอีตนอีพ่ออีแม่ผู้ที่มาแต่กว้างแต่ไกลแน่ แล้วก็ผู้ที่ตั้งใจอยากมาฟังหมอลำ แม่นว่าเฮาก็ร่วมกันกับเอื้อยน้องเนาะ ว่าสิลำให้อีพ่ออีแม่ฟัง แล้วก็มันได้มาแล้ว ก็ถือว่าเอาบุญนำกันเนาะพี่น้องเนาะ ก็บ่อยากให้อีพ่ออีแม่เสียใจ แล้วก็กลับเมือหงอยเมือน่ะ อีตนอีหลี ผู้มาแต่กว้างแต่ไกลก็มีหลายๆ ก็สิบ่ทันได้กลับ หมายความว่ายังหลายคนบ่ ยังมาแต่ไกลนี่ พร้อมบ่ พร้อมบ่ พร้อม เดี๋ยวแม่หน่อยหนึ่งกะยาเนาะ มีแต่สิขอทิปนำผู้ใดมากินกาแฟนำทางแหน่นี่ ได้บ่ ขอทิปเปอร์นำเด้อ โอ้ย ข้อยเว้ามาข้อยกะอีตนแม่ข้อยได้นี่ โอนบ่ได้ลืมสักอย่าง ยังว่าเกียมงานต้อนรับเพิ่น อ่ะ จั่งใดกะยาเนาะพี่น้องเนาะ เพิ่นเฮ็ดอีหยังเพิ่นก็ได้อันนั้น คนเฮาทำบุญก็ได้บุญเนาะ ทำบาปก็ได้บาป ถือว่า ทิปก่อนแล้ว จ้างลำบ่ โอ้ย ขอบใจหลายๆ หมานๆๆๆ แล้วบัดนี้ ก็สิเว้าให้อีพ่ออีแม่ของเฮาฟังได้แต่ส่ำนั้นเนาะ ถือว่าเพิ่นไปบ่ไกลดอกพี่น้อง ไปบ่ฮอดไสแน่นอนมื้อนี้ พวกเฮากะบ่ได้นิ่งดูดาย เจ้าหน้าที่เพิ่นกะดักทุกมุมทุกแจแล้วว่าซั่น ถือว่าไปบ่รอดแน่นอน อ่ะ รอท่าผลกรรมเพิ่นทำไว้ก็แล้วกันเนาะ มื้อนี้สิแสดงให้อีพ่ออีแม่ฟังจนตลอดฮอดแจ้ง อ่ะ พร้อมแล้วบ่ นั่นเด้ มาแล้ว เอากระตามาเด้อ ทีมงานของเฮา เต็มคักๆ มื้อนี้ นั่นเด้ มาแล้ว มาแล้ว อ่ะ มื้อนี้จั่งใดกะให้กำลังใจอีแม่ข้อยแหน่เด้อ มื้อนี้ตกใจมาเบิดพี่น้อง จนลืมสักยา ยังว่าตกใจแฮง บ่เป็นหยัง มื้อนี้พวกเฮาเนาะ กะคิดว่าทำบุญก็แล้วกันเนาะ แต่ว่าแพงศรีเกิดมากำลังพ้อว่าซั่น กำลังเจอนี่ล่ะ แม่คือกัน โอ้ย ก็ว่าเพิ่นผู้หนึ่ง ว่าแม่ก็ 60 ก็คือกันเนาะ มันจะเห็นมื้อนี้ เจ้าจะตัดคอนะ เพิ่นว่าอีหยัง เพิ่นว่า คันเห็นนี่แม่สิตัดคอเองเด้ เพิ่นว่า รอท่าตัดได้แน่นอน บ่เกิน 3 มื้อแน่นอนอาจารย์ บาดนี้ เพราะว่าหลักฐานมีครบ มีรูปภาพ แล้วก็มีเจ้าแขกเจ้าเมืองเพิ่นก็มาร่วมนำในงานมื้อนี้ เพิ่นก็จัดการอยู่เดี๋ยวนี้เนาะ ไปบ่รอดแน่นอนพี่น้อง รอท่าก็แล้วกันเนาะพี่น้องเนาะ ผู้เฮ็ดดีก็ได้ดี ผู้ทำชั่วก็ต้องได้ชั่ว ต้องได้รับกรรมเนาะพี่น้องเนาะ อ่ะ เกียมพร้อมหรือยังเด้อ อยู่ทางหลังเวที อ่ะ ขอบใจหลายเด้อ ก่อนมาลัยก่อน ก่อนลำ ทางทีมงานทับแก้วดวงใจประกายฟ้านะคะ ทางเครื่องเสียงมันม่วนใจดีของเฮาเนาะพี่น้องเนาะ ทำบุญนำกัน อ่ะ พอกันกับลำเรื่องต่อก่อนเด้อ ขอบใจหลายๆ เอาเนาะ ขอโทษขออภัยที่ว่าเว้า ปเป็นกรรมเด้อ เวลาผู้ข้าได้เว้าไปด้วยความอยากให้เนาะ นะ ขอจบ ขอขอบใจ ต่อเรื่องพี่น้องเอ้ย บ่ให้บาปดอกแม่ คนนั่งรถซ้อนอยู่หลายอีหลีคนน่ะเนาะ กูเมือนำก็มีแล้วนี่ ฟังมาพี่น้องของเฮาบ่แดงน้ำใจดอก ไปมองใดคือกันดอกแม่ ก็เลยกระเต็มโอดอกเพชรสีว่า คันเพิ่นฟ้อนดู มาลัยน้ำใจ ลำบ่มีค่าจ้าง แฮงสิได้หลายกว่าจ้างก็ได้นี่นะ โอ้ย พี่น้องเอ้ย เกิดได้ใหญ่มาหากันสิพ่อ ลำแบบว่า ลำบ่มีค่าจ้างก็ว่าแม่นเนาะ ถ้าผู้สิมาอันจ้างก็หนีงาน เริ่มแล้วเพิ่นก็สิได้ลำ แนวใดก็สิได้ลำพี่น้องเอ้ย ถ้าเบิ่งถ้าชมนำกัน เพิ่นก็มาแล้วก็บ่ยอมเสียเที่ยวเนาะ ไหนก็ได้ลำคือเก่า คนบ่ลำแนวใดพุ้น พ่อแม่ญาติพี่น้องมานั่งถ้าเบิ่งถ้าชม เอาก่อนอื่นก็ขอกราบทักทายสวัสดีเนาะ พี่น้องบ้านเฮา ชาวบ้านนาบ่อเนาะ อันนี้ว่าพี่น้องบ้านใกล้ชิดมิตรใกล้เคียงเนาะ เว้ารวมแล้วก็พี่น้องชาวเมือง